여러분 안녕하세요. 네, 양평역 114 부동산입니다. 오늘은 제가 그 입지 조건도 아주 좋고 어르신들 실거주 하시기에 굉장히 좋은 단층 주택을 좀 소개시켜 드리려고 단월면 봉성리에 좀 나와 있고요. 지금 실내도 리모델링을 새로 싹 하신 주택이라 굉장히 깔끔하고 관리 상태가 워낙 좋아서 손보실 때 하나도 없는 그런 단층 주택입니다. 용문 시내권에서도 차량으로 한 5분에서 10분 이내에 오실 수가 있고요. 또 저희 주택 주변에 전경들도 상당히 좋습니다. 앞 시야도 뻥 뚫려 있는 그런 위치에 자리 잡은 오늘의 주택입니다. 대지 면적이 도로주분 포함해서 관리하시기 딱 좋은 면적입니다. 150평 정도 되고요. 건축 면적은 23평입니다. 또 ALC 블록 구조로 굉장히 단열에 신경을 많이 써서 지어진 주택이라 연료비도 적게 나오는 그런 주택이 되겠습니다. 또 실내에 나중에 보시면 아시겠지만 벽난로도 설치가 잘 돼 있고요. 방 2개, 욕실 2개 구조로 굉장히 실용적이고 넓은 구조로 잘 구조가 좀 짜여져 있는 그런 주택이 되겠습니다. 2010년도 준공된 주택이긴 하지만 외부 관리 상태 너무 좋고요. 네, 연식보다는 ALC 블록 구조로 튼튼하게 잘 지어진 주택이라 단열도 잘 되고 있는 그런 주택입니다. 그래서 전기세나 연료비가 뭐 5만에서 10만원 이하 정도 나오신다고 지금 현재 살고 계신 사모님께서 말씀하십니다. 하루 종일 햇살이 좀 잘 들어오고 있고요. 지금부터 주택의 진입로 부분하고 또 내부 외부를 좀 더 둘러보도록 하겠습니다. 저희 주택 여기 2차선 도로에서 한 200~300m 정도 들어오시면은 저희 주택을 맞이하게 되고요. 또 도로변까지 도보로 버스 이용이 다 가능한 그런 위치에 자리하고 있고요. 저희 주택 진입로도 이렇게 보시면은 완만한 경사길이라 들어오시는데 크게 무리가 없는 그런 주택이 되겠습니다. 진입로도 상당히 좋고요. 저희 주택 앞쪽도 이렇게 뻥 뚫려 있는 시야가 뻥 뚫려 있어서 상당히 좀 개방감 있는 그런 느낌의 주택이고요. 이 주택이 오늘 좀 이제 소개시켜드릴 주택인데 저희 주택 입구 쪽에도 이렇게 소나무가 크게 자리를 하고 있습니다. 그리고 저희 주택 좌측 이쪽에 또 공영 주차장 형태로 주차를 하실 수가 있고요. 요 출입문 말고 저는 저 주차장 쪽으로 해서 좀 출입문 쪽으로 다시 이동을 좀 해보겠습니다. 주택 외부도 경계 쪽에 석축과 돌담으로 좀 마감을 해 놓으셨고요. 저희 주택 출입구 쪽 이쪽에 이제 주차장 공간인데요. 주차장 쪽도 보시면은 비가림 시설 넓게 잘 되어 있습니다. 그래서 한 대 정도는 넉넉하게 주차를 하실 수가 있고요. 2대까지도 가능하실 것 같습니다. 네. 그리고 이쪽에 이제 화단도 굉장히 넓게 설치가 되어 있습니다. 우측으로 이렇게 화단도 설치가 잘 되어 있고요. 조경수들도 군데군데 많이 식재가 되어 있습니다. 기존에 보시면 소나무들이 저희 주택 옆과 앞쪽으로도 많이 식재가 되어 있고요. 토지 면적이 150평 가까이 되는 면적이라 굉장히 좀 넉넉하게 되어 있습니다. 지금 보시면은 아까 이쪽으로 해서 저희 이제 출입구 이쪽으로 차를 밖에다 대고 들어오셔도 되고요. 경계 쪽 앞쪽에 보시면 이렇게 막힘없는 그런 조망권입니다. 기존에 살고 계신 사모님께서도 한 번에 보시고 마음에 들어서 이 주택을 사셨다고 하십니다. 앞쪽에 가림이 없고 상당히 시야가 좋습니다. 저희 주택 앞쪽으로 이렇게 썬룸 공간도 마련되어 있고 썬룸 공간 쪽에도 여기 보시면은 출입구가 있습니다. 출입문을 별도로 만들어 놓으셔 가지고 이쪽에서 바로 출입하실 수도 있고요. 보시면 정원 공간도 넉넉합니다. 앞쪽으로 땅 모양이 예뻐서 저희 경계 쪽으로 보시면 경계수들 많이 식재가 되어 있습니다. 이렇게 해서 저희 앞쪽으로 오시면은 막힘없는 조망권이고 이쪽이 이제 저희 집의 텃밭 공간도 관리 상태 깔끔하게 잘 되어 있습니다. 넉넉한 공간이고요. 옆집과의 경계도 잘 되어 있습니다. 보시면 외관도 굉장히 깔끔한 상태고요. 저희 출입구 앞쪽으로도 넥산으로 비가림 시설이 잘 돼 있어서 사모님께서 한 3~4년 전에 입주하시면서
새로 또 리모델링을 깔끔하게 새로 하신 주택이라 상당히 관리 상태 굉장히 잘 돼 있고요. 손보실 데 없을 정도로 깔끔합니다. 지금 주택 우측으로 좀 와봤는데요. 보시면 이제 이쪽도 이 하목난로를 이제 이 나무를 좀 보관하는 곳이고요. 이것도 비가림 시설 잘 돼 있고, 경계 쪽으로 좀 이렇게 주택 우측으로 돌면요, 이쪽은 이제 저희 기름 보일러, 보일러실 겸 창고로 이렇게 쓰고 계시고요. 창고 면적 아담한 사이즈입니다. 농기계들하고 잔디 깎는 거하고 안쪽에 다 보관 잘 돼 있고요. 이렇게 창고 공간 나오시면 주택 뒤쪽에서 바로 또 들어올 수 있는 출입구가 따로 있고요. 이쪽으로 보시면 저희 주택 후면부 경계 쪽하고 저희 주택의 띄움 시공 잘 돼 있습니다. 이렇게 해서 저희 주택 앞쪽으로 좀 다시 나왔고요. 서양의 주택인데요, 햇살이 지금 하루 종일 잘 들어오고 있는 그런 모습이고요. 아침과 오후에 앞뒤로 햇살이 잘 들어오기 때문에 상당히 따뜻한 그런 집이 되겠습니다. 그러면 이제 주택 내부로 좀 들어가 보겠습니다. 출입구 계단도 합성 데크로 깔끔하게 해 놓으셨고요. 이제 보시면 저희 주택 우측에 이렇게 데크 공간이 아담하게 있고, 비가림 시설 넥산으로 깔끔하게 시공 잘 되어 있습니다. 주택 안으로 좀 들어가 보겠습니다. 전실 공간 들어왔고요. 전실 공간도 굉장히 깔끔합니다. 그렇게 좁지 않습니다. 건축 면적이 23평 정도 구조인데도 전실 공간 좌측에 신발장 깔끔하게 되어 있고요. 바닥도 타일로 깔끔하게 되어 있습니다. 주택 안으로 좀 들어와 봤습니다. 보시면 정면에 이렇게 주방이 기역자 형태의 싱크대가 상부장 하부장 설치가 잘 되어 있고요. 굉장히 깔끔하게 되어 있습니다. 제가 이제 동선상 거실보다는 주방을 좀 먼저 보여드렸는데, 사모님께서 관리를 워낙 깔끔하게 잘 하셔갖고요. 냉장고 하나 놓으시고, 수납 공간은 부족하지 않을 것 같습니다. 깔끔한 상태의 주방 공간이고요. 인덕션 사용하고 계시고요. 또 이게 좌측에 이제 세탁실 겸 다용도실 공간이 이쪽에 마련이 되어 있습니다. 수납할 수 있는 선반까지 되어 있고요. 이렇게 해서 이제 부엌에서 나오시면 거실 공간도 굉장히 넓습니다. 지금 창이 크게 전면에 창이 나해져 있고요. 벽난로가 설치되어 있습니다. 23평의 구조가 이렇게 거실이 넓을 수 있을까 싶을 정도로 굉장히 넓은 구조의 거실 공간이고요. 앞쪽으로 창이 넓게 설치가 이중창으로 되어 있어서 햇살이 지금 잘 들어오고 있고요. 방 2개, 욕실 2개 구조인데, 우선 작은 방 먼저 좀 보여드리도록 하겠습니다. 작은 방 사이즈는 한 3평 정도 될 것 같습니다. 깔끔하고요. 큰 침대가 하나 들어와 있고요. 서랍장하고 들어와 있습니다. 공간 그리 좁지 않습니다. 굉장히 넉넉한 그런 방이고요. 이제 공용 욕실, 이쪽은 욕실도 벽 타일로도 새로 깔끔하게 다 하셔서 손보실 데 없고요. 관리 상태가 상당히 좋아서 굉장히 깔끔합니다. 샤워 부스까지 설치되어 있는 욕실 공간이고요. 거실 반대쪽으로 좀 이동해 보겠습니다. 그러니까 전실 공간에서 들어오시면 바로 좌측 공간인데요. 좌측 공간이 이제 마스터룸이고요. 이 마스터룸 안쪽에는 또 이제 화장실과 또 썬룸 공간이 연결되어 있습니다. 이 붙박이 장으로 한 셈으로 새로 설치를 다 하셔서 굉장히 깔끔하고요. 방도 굉장히 넓습니다. 층고감도 그리 나쁘지 않습니다. 저희 마스터룸 안쪽에 욕실 공간이 별도로 있습니다. 샤워하실 수 있는 샤워 부스 설치되어 있고요. 굉장히 깔끔해서 손 안 보셔도 될 것 같습니다. 저희 방 마스터룸 굉장히 깔끔하고 크고요. 지금 저희 마스터룸에서 밖에서 말씀드렸던 썬룸 공간이 바로 이렇게 연결이 되어 있습니다. 그래서 썬룸 공간을 이렇게 확장해서 쓰고 계시고요. 또 이쪽에서 가족분들하고 또 휴식을 취하시기에 상당히 좋을 것 같고요. 라이프 스타일에 맞게 공간을 좀 쓰시면 좋을 것 같습니다. 그리고 이쪽 썬룸 공간의 이쪽 우측변에 아까 밖에서 말씀드렸지만 출입구가 또 별도로 마련이 되어 있어서 밖에서 바로 썬룸 공간을 통해서 이렇게 들어오셔도 될 것 같습니다. 썬룸 공간도 굉장히 넓고요. 지금 썬룸 공간에서 밖에
이 창의 모습들이 네, 햇살이 지금 잘 들어오고 있습니다. 앉아서 휴식을 취하시면 야외 조망도 하시면서 휴식 취하시기에 상당히 좋은 공간인 것 같고요. 밖으로 나가서 좀 마무리를 해보도록 하겠습니다. 네, 지금까지 단월면 봉상리에 있는 정말 관리 잘 된 단층 주택을 여러분과 함께 둘러보았고요. 이 주택에 관심을 좀 가져보시고 지금 최근에 2층 주택보다는 좀 단층 주택을 찾는 고객분들이 조금 많이 계시는데 어르신들 실거주 내지는 주말 주택으로 쓰시기에 너무나 손보실 때 하나도 없는 그런 깔끔한 오늘의 주택이었습니다. 이 주택에 관심 있으신 분들께서는 또 상단에 연락처로 연락 주시면 언제든지 최선을 다해서 여러분들께 안내를 해 드리도록 하겠습니다. 관리 상태 좋고 또 공간도 넉넉하고 또 입지 조건도 상당히 좋은 그런 위치에 자리 잡은 오늘의 주택이었습니다. 여러분, 저는 또 다음 영상에서 여러분 찾아뵙도록 하겠습니다. 양평역 124 부동산이었습니다. 항상 건강하시고 행복하십시오.